হ্যালো কাছের জনগণ, সব কিতা কররা, ভালা আছইন নি? আলহামদুলিল্লাহ, আমরাও যে ভালা আছি। সো গাইস, আজকে আমরা ব্র্যান্ড নিউ ভিডিওত আপনারারে ওয়েলকাম জানাইরাম। আজকে স্পেশাল কন্টেন্ট আপনারার সামনে আমরা লইয়া আইছি। কন্টেন্টটা কিতা দেখতা নি? আপনারারে তো পয়লা আমি ভিডিওর শুরুতেও দেখাই দিছি, দেখরা নি, কাঁচা মাছ উইথ ঝাল নাগামরিচ। আজকে আমার জামাইয়ে কাঁচা মাছ খাইবা, লগে ঝাল নাগামরিচ থাকবো, লগে তার লবণ আছেও। বাকি সারা সবটা আমার জামাইয়ে কইরা, ওকে? আপনারা হুনুক্কা তাইন কিতা কইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যে যেখান থাকি আমরারে দেখরা বা পরবর্তীতে যে আমরারে দেখবা, সবরে স্বাগতম জানাইরাম। আপনারা আমার পিছে কিতা দেখরা? ইটা একটা প্লেন জাল, অনেকে কই আমরা সিলেটি ভাষায় ঠেলা জাল। অউ দেখরা নি পুষ্কুনি, আমরার নিজস্ব পুষ্কুনি একটা। আমরা ইখানো ছোটখাটো মাছ চাষ করি, বহিরাগত মাছও কিন্তু ইখানো আয়। তো মাঝে মধ্যে আমি কিতা করি, এই জাল দি, একটু আগে কিন্তু আমি মাছ মারছি, এই জাল দিয়া মাছ মারছি। কিতা মাছ মারছি? আমার বউয়ে দেখাইছইন, আপনারারে দেখাইছইন। মাছটা একটু জিতা আছিল, কিন্তু কত সময় যাওয়ায় মাছটা মরি গেছে। যাই হোক, মোটামুটি একটা গন্ধ বার অইছে, আমি গন্ধ গন্ধ মানতাম নায়, আমি খাইমু। লগে আছে কিন্তু নাগামরিচ। আহ, কি স্বাদ! আহ, আহ, কি ঘ্রাণ, নাগামরিচর ঘ্রাণ। নাগামরিচ আমার, ক্যামেরা ধরো। নাগামরিচ আমার নিজস্ব গাছর, আমি গাছটা দেখাইতাম পারমু না, বাক্কা দূরই। এগু দেখানিত গেলে আমরা মূল কাজ থাকি একটু আলি দিমু, যার কারণে আমি ওই পর্যন্ত বর্ণনা দিলাম। লগে আছে লবণ, সাদা লবণ। লবণ আমার গাছর নায়, বা লবণ অইলো গি সামুদ্রিক, ইখানো সমুদ্রত তৈরি অয়, ওখান থাকি লবণ, যে দোকান থাকি আনা। আর যাই হোক, এখন আমি খাওয়া আরম্ভ করলাম, আপনারা দেখবা এবং এই পরামর্শ দিবা, সুপরামর্শ দিয়া উৎসাহ দিবা, আমারে উৎসাহ দিবা। ক্যামেরা ধরছইন আমার বউয়ে, আমার বউরে আপনারা উৎসাহ দিবা। যাই হোক, আমি কাজ এখন শুরু করলাম। বিসমিল্লাহির রহমানির রহিম। সামনে যাও, সামনে যাও। ও, ডালা বাবু ধরো। আচ্ছা, যাই হোক, আমরা শুরু করলাম। আপনারারে পয়লা দেখাই, একটু অইলো গিয়া আমরা দেশি শিং মাছ, দেশি শিং মাছ। এখন শিং মাছ দি আরম্ভ করতাম নি না বেড়া মাছ? আমরা সিলেটি ভাষায় যেটারে কই বেড়া মাছ। ওদের অনেক সময় আমরা অনেকরে কিন্তু কথার ছলে, কলে কৌশলে কই না নি, বেড়া মাছর লাখান তুমি, হউ বেড়া মাছ। মানষে কয় না নি, বেড়া মাছে পলো ভাঙ্গিলিছে। ইটা অইলো হউ বেড়া মাছ। যাই হোক, আরো আছে, এই দেখউক্কা, চেং। বাহ, ইগু সাধারণত আমরা একটা মজার চেং মাছ। ইটারে আমরা সাধারণত চেঙ্গি কই, সিলেটি ভাষায় চেঙ্গি কই। ইটার কিন্তু একটা স্বাদ আছে, যদি ভর্তা করি খাওয়া যায়, আর লগে যদি লাই পাতা থাকে, ওয়াও, একবারে সুপার ডুপার মজা লাগবো। আমি বুঝলাম আপনারার কিন্তু মুখো পানি আইছে। যাই হোক, আমি লাই পাতা টাই পাতা কিচ্ছু দিতাম নায়, এগুলো আমি কাঁচা খাইমু। ওগু থাকি শুরু করমু, আপনারা সবরা লগে থাকউক্কা। বিসমিল্লাহ আরম্ভ। অউ শুরু করলাম, আপনারা রেডি থাকউক্কা। পয়লা তান কল্লা থাকি আমি আরম্ভ করমু। এই, আসো, আশ্চর্য, খাইরাম আমি বমি, তুমি কোথায় এখানে? তুমি তো আমার ভিউয়ার সব নষ্ট করি দেয়। আমি এটা যে বুঝি না। ধরো, ওই আমি যোগ পরে খাইমু। ইটা কিতা করো? মাছ খাইরাম। খবিসর জনা কুনখানর, কিতা কইতা মনটায় ওলা কর। মোবাইল ধরো। গাইল লইরা। মোবাইল ধরো। আম্মা গাইল লইরা। ইটা কাটিয়া দিমু। ওগুন আমি দিমু ঠেলা মারি তোর মুখে দিমু গা, খবিসর খবিস কুনখানর। আমি গুন আনিয়া থইছি লতা দিয়া খাইতাম করি, তুই কিতা লাগাইছস? কিতা লাগাইছস তুই? মাছ? মাছ আমি ওগুন রাখছি, ফুবর বাড়ি বেটারে কইয়া দিছি, মাছ গেল দিয়া যাইতো। বেটায় আমারে 100 টাকার মাছ দিয়া গেছে। আর ও তুই কিতা করছস? ও তুই কিতা করছস? মাছ আমি মারছি তো। কুনান তুই মারছস? তোর কুনোদিন পানিত লামছিলে নি? এই তুই না যুগ ধরাইয়া পানিত লামস না? বেইমান, বেইমান। ভিডিও বন্ধ করো। আবে, ভিডিও। ইটা কিতা ভিডিও কররায়? বন্ধ করো। ওই তো নাই। এই ভিডিও নষ্ট করি দিছো। তোমার চউখো কিতা ঠাটা পড়ছে নি? হি, তুমি দেখরায় না, আমি কিতা ভিডিও কররাম না, ভিডিও করলে না ভিডিও বন্ধ করতাম। কিতা বেটি? হি? তুমিও দেখি তার লগে পালমারা ধরছো, তার লগে দেখি তুমিও উঠাই দিছো। আম্মা, আপনে আমারে ভুল বুঝরা। না, আমার কুনু দোষ নাই। আমি যদি তানরে ভিডিও করিয়া না দেই, তাইন আমারে ধরিয়া মারইন। মনটায় ওলা কররে। ও সোনার ভাই, আবার নাগামরিচ তো আইনি, তুই নাগামরিচ কিতা করতে আসলে? না, আমি তো লগে ভিডিও দেখাইলো না, তাহলে খাইরা নাগামরিচ, ভিউয়ার্স। ও লাই গেছে, গ্যাস্ট্রিকর ট্যাবলেট দিন, মনে হয় 14 বার খাস, কিতা? কিতা, তোর খেয়াল কিতা? কর, ওই কর, কর। মোবাইল, মোবাইল লিয়া। আয়, কইলাম মোবাইল লিয়া। এই, দেখো বা, লইয়া গেছে গিয়া, অখন কাঁচা মাছ ওগুন খাইলি, অখন মনটা ইচ্ছা করে কাঁচা পচা খাইবার লাগি, এ পাগল অই গেছে। লতা এগুলো অখন কিতা দি রানতাম, এই, রাইত ভাত খাইতে কিতা দি? ও, এ তো আবার ভাতও খায় না, আমি কেন ভুলি গেছি। তারও ও পচা দোসা খাইবার লাগি পাগল, লগে বেটি এগু উঠাইছে। কিতা যে করতাম রে বা, ও পচা দোসা খাইয়া হে বুঝি ভাইরাল অইতো, মনটা অখন কিতা কয়, হি? উবা, তোর ভাইরাল অওয়া আমি লইরাম। গাইস, আবারও আপনারার সামনে আইছি আমি মানিক, নতুন ভিডিও লইয়া। নতুন ভিডিও দেখার লাগি আপনারারে স্বাগতম। অউ দেখরানি আমার আতো, ইটা কিতা? একটা বাঁশি, ছোট্ট জিনিস, কিন্তু ইটার আওয়াজ অইলো খুব শক্ত। ইটা আপনারারে বুঝাইমু, অউ একটা মানুষর পিছে গিয়া হুট করিয়া বাঁশি বাজাইলে তার অনুভূতি কিতা অয়, আপনারা এগু দেখবা। খেলা শুরু করতে অইলে তো একটা মুরগির দরকার। আশেপাশে তো কুনু মুরগি দেখরাম না। ভাইয়া, পিছে তাকাও, পিছে। গাইস, আমরার কপাল বালা, আপনারারও কপাল বালা। একজন মুরব্বি আইরা, আপনারা অখন স্বচক্ষে দেখিলিবা, ইটার অনুভূতি কিতা। এই। ইয়াল্লা, ইয়াল্লা, দেখো চাইন, ওখানটা একটা সাইড খাল থাকলে তো পানি এক সাইডে গেল না। রাস্তার মাঝামাঝি যার, বালু পাথর যা আছে সব লইয়া যার গিয়া। বিনাশ রাস্তাঘাট। আপনারা রেডি থাকউক্কা, এখনো খেলা শুরু অইযিবো। এই, তুই গাছর পিছে যা, অনো গিয়া বইয়া ভিডিও কর। ই আমার ঘরে নিগা, বেড়াতি বাঁশি বাজাইলে কিতা লাগি? আমি যে খবর কত বড় শখ পাইছি। আমার যদি অনো খবর ভাঙ্গি দিত। ও চাচা, আপনার কিচ্ছু অইতো না চাচা। আমি অইলাম মানিক, বুঝছইন নি? কিতা? অউ যে আপনে পড়ছইন না, হ্যাঁ। আমার দর্শক অকলে দেখছে চাচা, দেখিয়া মজা পাইছে, বুঝছইন নি? দর্শক, খানার খানা, তুই এক খানা, তোর বাপও মনে হয় আছিল খানা, কই কুনু দর্শক অত দেখিয়া। ইয়া আল্লাহ চাচা, অউ দেউক্কা আমার ভিডিও দেখরে। লাখ লাখ দর্শকে দেখের আর মজা পার চাচা। কই বে লাখ লাখ দর্শকে দেখে? অউ মোবাইলো ভিডিও করে দেখরানি। অউ যে সাবালে গু খাটা। জি, জি। অউ অনো আমার দর্শক অকলে দেখরা আর মজা পাইরা চাচা, বুঝছইন নি চাচা? তুই কিতা করবে? তুই আমার ই ভিডিও করিয়া তুই কিতা দর্শকরে দেখাইবে? ও চাচা, আপনে বুঝরা না। আমি অউ যে ভিডিও করছি, আমার পেজো ছাড়মু। মিলিয়ন ভিউ অইবো, আমার ডলার আইবো। আচ্ছা, আচ্ছা, এবলা আমি বুঝতাম পারছি রে। তুই আর আমারে হাতিম তার কিচ্ছা হুনানি লাগতো না। তুই অইলে গিয়া ভাইরালর রুগী, হ্যাঁ? তুমরা অউ ভাইরালর নেশায় নাইনি, তুমরা কেউ পাগল অইরায়, কুনুগু আবার ছাগল অইরায়, মানষরে বিনাশ করি ফালাই দিরায়, ঘর দুয়ার সারাই ফালাই দিরায়, রাস্তাঘাট একবার উড়াই ফালাই দিরায়। ইতা কিতা লাগি? আমার কানর কান্দাত আইয়া ফেরাচ্ছি বাঁশি বাজাইয়া, আমার ক্ষতি করিয়া, আর তোর লাভ করে তুই ভাইরাল অইতে চাইরে, হারামজাদা। আহা, চাচা, রাগ করইন কেনে? আমি ভাইরাল অইতাম কেনে? আমি তো এমনেউ ভাইরাল। বুঝছইন নি? আপনে খালি মানিক লেখিয়া সার্চ দিবা, দেখবা নে পাইলিবা। আরে রাখ তো সার্চ। তুই আমার কানর পর্দা ফাটাইয়া আমার ক্ষতি করিয়া তুই ডলার কামাইরে, তুই ভাইরাল অইতে, হারাম। মাই গো, মাই গো, মাই। হারামজাদা, হারামজাদা। আর কুনুদিন যা কেউর পিছে দিবে, রাত্রি বাঁশি আর বাজাইতে না। তোর ভাইরালগিরি নাই, নাই শেষ করি দিমু। আইজ পুরা মতে তোরে এমন ভাইরাল করমু নাই। আর তোর দাদার সমান, বাপর সমান, ভাইর সমান বেটাইন তোর পিছে দিকে ফেরাচ্ছি আর বাঁশি মারতে না। আজকে সাবুত অইছে, হারামজাদা। ও মাই গো, হারামজাদা। ও চাচা রে, ও। হারাম। জুরে মাতো বা কিতা মাতরা, জুরে মাতরা যাইনি, অখন তুই বাইরে বাড়াতি। ও মাই গো, ও মাই গো, ও মাই গো, ও চাচা গো। আর মারিও না রে, আর মারিও না। ইয়াল্লা। আর বাঁশি ও চাচা, আমি তুমার পিছে কুনুদিন আর বাঁশি মারতাম না। মনে থাকে তো না, আমার নাই, আর কেউর পিছে দিবা যাইবে না, না, চাচা, না। আর মারি একবার বম নিকালি ফালাই দিমু। ও মাই গো। হারামজাদা বেটা, আল্লাহ। পাগল হল, বাইরে আল্লাহ। দুনিয়া জগ করতাম। আল্লাহ। মানিক ভাই, ভিডিও করতাম নি? এ বেটা, কিতা কইরে জুরে কো। কুনতা হুনরাম না। বুড়া চাচা এমন চড় মারছইন, আমার কানে অখন কুচ্ছু হুনরাম না, খালি বেদনা করের। কইলাম তো ভিডিও করতাম নি আর ভাই। রাখ বেটা তোর ভিডিও। আগে আমারে হাসপাতাল লইয়া যা। উঠো আস্তে আস্তে। বুড়া বেটা আমার কানর পর্দা ফাটাইলিছে। ও মাই গো, চাচা রে, ও। ইস। শেষরা গো। বারো, বাড়ি থাকি বারো, বাড়ি থাকি বারো। কিতা বাড়ি থাকি বারইয়া যাইতাম কি? তুমি বড় শেষরা বেটি। কিতা বাড়ি থাকি বারইয়া যাইতাম কি? তুমার ফুয়া যে সুমকা আমার লগে সম্পর্ক করছে, এত বেটি ফুয়ারে বেড়া দিয়া রাখলায় না। আর এখন আমি বিয়ার দাবিতে বাড়িত আইছি, দেখি আমি বাড়ি থাকি বারইয়া যাইতাম কি? যাইতাম না, আমার এক দফা এক দাবি, তুমার ফুয়া আমারে বিয়া করা লাগবো। আমার ফুয়া থাকলে না বিয়া করতো। ও, সেই অইছে আফা। কিতা কইলা? তোমার ফুয়া থাকলে বিয়া করতো। কেনে, তোমার ফুয়া কিতা মরি গেছে নি? দূর বেটি, অলক্ষী, মাথা দিস না। ফুয়া মরতো কিতার লাগি? ফুয়া তোরে দেখি ভাগিয়া গেছে। কিতা ফুয়া ভাগি গেছে, হে? ইতা ভাগলে অইতো না, সোনার চান যাইবা কুয়াই, বাড়িত তো আওয়া লাগবো। সম্পর্ক করছইন বালা মনো আছলো না, এখন আমি বিয়ার দাবিতে বাড়িত আইছি, এখন তাইন ভাগি গেছইন, ভাগলে অইতো না। আমার এক দাবি, আমারে বিয়া করা লাগবো। ও বেটি হুন, আমার মান সম্মান আছে, তুই যা গি ঘুমাই। ও আফা, সেই অইছে। ওই, ওই, কিতা, হে? তোমার ফুয়ায় আমারে বিয়া করা লাগবো, কইছি করা লাগবো। আমার এক দফা এক দাবি তোমার। ও বেটি হুন, উল্টা পাল্টা মাতিস না। আমার একটা মান ইজ্জত আছে। তুই যা, বাড়ি যা। কই যাইতাম? হে? ইখান থাকি আমি এক পাও হরতাম না, আমার যদি তোমার ফুয়ায় আমারে বিয়া না করে। ইখান মনো রাখিও। ও আচ্ছা, ইরন ভাইর ফুড়ি নায়? ও ফাতলা গাজি। ও সোনামাই, গ্যাস্ট্রিকও দেখার লগে। তুমরা ইনো লন্ডনি বাড়ির সামনে উবাইয়া ই হাউছিল্লানি কিতা শুরু করলায়? তুমার হাউছিল্লানি হুনি আমি দৌড়িয়া আইছি। কিতা অইছে? ও চাচা রে বা, এমন একটা সময় ঢুকছো, খালি ভিডিওটা খালি জমছিল। আপনে তো ভিডিওটা নষ্ট করি ফালাইলা। হ্যাঁ? কিতা বেটি? ই গ্যাস্ট্রিকে কিতা কয়? কিতার ভিডিও আমি বিনাশ করছি? বিনাশ করলায় না নি, হে? জয়ন্তার ফুড়ি বিয়ার দাবিতে সুনামগঞ্জ। দিলায় তো সবটা নষ্ট করিয়া। জয়ন্তার ফুড়ি, তুমার বাড়ি জয়ন্তাত নি? আমি অইলাম জয়ন্তার ফুড়ি। আচ্ছা, তো ইখান সুনামগঞ্জ নি? ইয়াল্লা, ইখান তো লিখিয়া দিমু। লেখিয়া? ও হো, বুঝছি, বুঝছি, আমি কথা ধরো, এবলা আমি বেশি গো। তুমরা তো অইলায় গিয়া ভাইরাল রুগী। ও, আমি তো এর লাগি দেখি গো, ও বেটি, তোরে প্রতিদিন অউ রাস্তাত, অউ বাজারো, অউ অতাত দেখি তোরে রাস্তাঘাটে, তে জোয়ান বেটা, বুড়া বেটা, কালা বেটা, দরা বেটা, আফেরতা বাইচ্চা, বুঝ অবুঝ ইতা কুন্তা নাই। খালি বিয়ার দাবি, বিয়ার দাবি। তুমি অত হাঙ্গা লাগি উদানি উদাইলায় কেনে, তুমার মা বাপে তুমারে হাঙ্গা দেইন না কেনে? চাচা, ইটা কিতা মাতইন আপনে? মুরব্বি মানুষ অইয়া হাঙ্গার লাগি উদাই গেছি। তে মাতমু না নি বেটি, কইমু না নি? ছি, ছি, ছি। আচ্ছা গো মাই, তুমার মা বাপে তুমারে কুন্তা কইন না নি? আমার অখানটা কও চাই। মা বাপে কিতা কইতা, হে? ডলার ইনকাম কররাম, তারারে দিলাম না নি টেকা পয়সা। ও, বুঝছি। টেকা কিতা দিতে কম দেই নি? না, না, ঠিক আছে, ঠিক আছে। ভাইরাল রুগী অই গেছো তো, তে আর মান ইজ্জতর কথা চিন্তা করতায় কেনে? বাপ, ভাই, বুনিয়াদ গুষ্টির ইতা ঘর দুয়ারর চিন্তা করার দরকার নাই তো। আচ্ছা, ও যে গো ভাই, আর তে আর কই রে, কই রে, আমারে হাঙ্গা কর, আমারে বিয়া কর, আমারে বিয়া কর, তুই ভাই বিয়ার দাবি লইয়া দৌড়াদৌড়ি কর রে। আচ্ছা, কও চাই, তোরে কিতা কুনুগে বিয়া করবো নি? কও চাই। ইয়া আল্লাহ, চাচা, ইটা কিতা মাতো, হে? অনলাইনো ঢুকতাম পারি না, ফুয়াইন্তে আমারে প্রপোজ না, কিতা কইবো? সস্তা জিনিসর নায় নি, কাস্টমার লাদাবি থাকইন, লাইন ধরা থাকইন। কিতা কইলা চাচা? তে তুমি নু কইরায় বেটি, যে তুমার অনলাইন না কিতা লাইনো হামাইতায় পারো না, ফুয়াইন খারই থাকইন। তে আমি কিতা দেখতে উঠতে ফুলি খারাপ নি? আপনে কইন যাইন দেখতে, আর যদি আপনার একটা ফুয়া থাকতো, আপনে কিতা ফুয়ার বউ বানাই আমারে নিলা না অনে? ও বড় দেখছইন কত দিস? ও তুমার লাখান পাগল ছাগল নি, আমার ঘরো হারাইতা ওরা পাগল অই যিতা নায় নি? আমারে পাগল কইরা নি? ছি, ছি, চাচা, বুঝলা না, বুঝছো নি? আমার ও বাবা, দাম ভাই, বুঝলা। তুমি যাও গি রে বা। দূর। ভিডিওটা করি লাই রে বা। হে রে ফাতলা গাজি, তুইও নষ্ট অই গেছস, বিনাশ অই গেছস, চুল পাকছে, দাড়ি পাকছে, মরবে রে খাইল বাদ হরুদিন। ওটা নষ্টর লগে তুইও নষ্ট অইছে নি, হ্যাঁ? দূর মিয়া, হাসু অইতাম কেনে? Viral, viral, viral অইতাম। আচ্ছা রে বা, চাচা, ইতা বাদ দেইন। আপনে আপনার কাজো যাইন, আমরারে কাজ করবার দেইন। আমরা সামান্য রইছে ভিডিও, ওটা শেষ করি লাই। এই গ্যাস্ট্রিকর গ্যাস্ট্রিক, মুখখান বন্ধ করিলা কইলাম। বালা ফার্মেসি যা, গিয়া দুয়াই খা, খাইয়া তোর গ্যাস্ট্রিক ওগু কমা। তুইও তার লগে পাগল অই গেছস, তুইও একটা ভাইরাল রুগী, আমি বুঝিলিছি। বালা ঘরো আর নাই নি, গিয়া হামাইতায় পারতায় নায়। বালা বংশর ফুড়ি এগু আর আনতায় পারতায় না, তুমার মসর অইতো না। না অইলে নাই রে বা চাচা, আপনে আপনার যাইন চাইন, আপনে কোন কামো আইছলা, আপনে আপনার যাইন, আমরারে আমরার কাজ করবার দেইন। না, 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 ঠিক আছে। ও করলাম ভিডিও। বাড়ি, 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 ফাটাই ফালাই আরে বা, যাও গি রে বা। না, দিলে, দিলে। মসজিদো যাও, মসজিদো যাও, আজান দিলাইবো। ওই আমি যাইরাম তো, তুমার তানে রুয়াটা দিলাইছি, দিনে দিনে খালি নাই, নো, ভাইরাল পাগলর সংখ্যা বাড়ে রে, তোর মাঝে তুমার খালি বাড়তে আছে। বিনাশ শেষ, সমাজ নষ্ট। খেলাইস না, খেলাইস না, আমি ময়লা পানি না, তুমরা লাখান। ওরা হকল নষ্ট হকল, পাগল হকল। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ছিস। ভিডিওটা নষ্ট করি দিছে। আবার কর, আবার কর ভিডিও। আর মুরব্বি, আপনারে কিতা কইতাম, কইন চাইন? হে বাস্তবে ইলাখান দেখছইন নি? বাস্তবে যদি ইলাখান কুনু বেটার ঘরো গিয়া যদি আমি উঠি যাই, ফুয়ার বাপে কিতা করবো আমারে? জুতা লইয়া খেদাইয়া দিবো, মারবো, ঘাড় ধাক্কা দিয়া বার করিয়া দিবো। ও মাই, ও মই, তুই জলদি ভাগো, জলদি ভাগো। অখন কেনে? আল্লাহ, কিতা রে? না রে বা, আমি অ্যাকশন কওয়ার বাদে, আবার আমরা জানি তুলে আসলাম। ও তো, তাইলে মানে খেদানিত আছলা। জিমায় জিমায় মাতিও না, একটু জুরে জুরে মাতবা। আর আমি কান দিমু। রোল, দেই। Roll, action. ও মাই, মাই, জলদি ভাগো, জলদি ভাগো, ভাগো, ভাগো। আমি কইলাম না নি, আপনার ফুয়া যদি ধরি আমারে বিয়া করছে না, আমি এই বাড়ি থাকি এক পাও লড়তো নায় আমার। আপনার ফুয়ারে আগে আনউক্কা আমি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় দর্শক, আশা করি সব ভালা আছইন। আজকে যে ভিডিও করমু, আজকে ভিডিও করাটা একটু রাগ থাকি করমু। কইতা পারইন কেনে রাগ করলাম? কারণ অতদিন আমি ভিডিও বানাইছি, ভিডিওর মাঝে কাঁচা মাছ, কাঁচা মাংস, কাঁচা শুটকি আমি খাইছি। এরপরেও আপনারা কমেন্ট করইন কিতা যে পচা এই শুটকি খাইরা, আপনে কাঁচা মাছ খাইরা, মাংস খাইরা, আপনে এই সবজি খাইয়া দেখউক্কা চাইন। কথা একটা কত অইলো ভাইজান অকল, আফা অকল, যে যেখান থাকি দেখরা, তুমি আসো না, তুমি আসো না। হ্যাঁ, ওটা একটা কত অইতো পারে? ই সবজি থাকি কিতা? হগু ছোট না বড়? হগু আরো ডিয়ারিং। আপনারা খাইয়া দেখছইন নি কুনুদিন পচা মাছ? না, খরকান্দাত তো নিতা পারতা নায়। বুঝছইন? আইজ আমি সবজি নির্বাচন করছি ঢেঁড়স। আমি দেখলাম ঢেঁড়সর মাঝে পুষ্টি আছে, যদিও খাইতে কষ্ট অইবো, সমস্যা নাই। আপনারার লাগি আমি কষ্ট, গিনফিত সবটা তুলি দিছি, সুজা মাত, আপনারারে বিনোদন দেওয়ার লাগি। যাই হোক, এই দেউক্কা ঢেঁড়স, সারা খাইমু, সারা খাইমু, শুরু করমু অকটা থাকিয়া। প্রথমে আমি বিসমিল্লাহ, আগা ভাঙমু। আহ, চমৎকার। অউ দেউক্কা, লবণ, লবণ দিছে। খাইরাম আমি, তুমি ইতা করো কেনে? খাইরাম তো। ওই কেমন মানুষ আছইন লাইনো? বাক্কা মানুষ আছইন। দেখউক্কা বা, দেখউক্কা। নাগামরিচ। আমিও খাইমু, সমস্যা না। দাদা, দেখউক্কা। দেখউক্কা, নাগামরিচে মাত্র দুইটা কামড় দি। আরে বাবা। ঝাল লাগবো। কি ঝাল লাগতো? ঝাল তো লাগতো। ইলা বেমার করিবা। আপনারা ইলা চেষ্টা করবা না। চেষ্টা করলে তো কামি গেছি। নাগামরিচ, জি? আমার ঢেঁড়স ইগুন কিতা? আপনারা আগে পরিচয় করাই দিমু। আমার মা। আরে, বেটি, ইটা বন্ধ করো। কিতা লাগাইছিস বেটা? ভিউয়ার্স আছে গো। তোর ভিউয়ার্স তোর বালাইয়া, আমি তো আম্মা, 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 শরম, শরম তো। মাঝে মারছো না, খাইতে দাও। আপনারা দেউক্কা ভিউয়ার্স। কাকা, কাকা। আর ঘুম কে খাইবা, মামা? ওয়াল্লা, ওয়াল্লা, ই কিতা বেটা? ও নাগামরিচ তুই কিলা খাইরে? ইয়ার কুন্তা না জ্বলা বেমার অইযিবো বেটা, ইতা বাদ দে রে। রাখ বেটি, ইতা কিতা লাগাইছস? মায়, আমার মানরা নাই, তাই যে খাইরাম, মনে কররা তাইন আমার বেমার অইযিবো, এই অইযিবো, সেই অইযিবো, বুঝছো না নি? মার জানতো। এই বেটা, ঢেঁড়স রানতাম করি আমি গুন রেডি করতাম। আম্মা, শরম তো মাইনষে কইবো আমরা ঘরো কুনু কুন্তা নাই। ও বেটি, তুমার ওগু বন্ধ করো, তুমার ওগু বন্ধ করো। ইতা করো। ইজ্জত আর রইতাম। করো, এই মোবাইল দে। দেখি রে, আম্মা, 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 আমার কুনু দোষ নাই, আম্মা। মোবাইল দে। সম্মানিত দর্শক, সম্মানিত দর্শক, আমার মায়ে কিন্তু আমারে খাইবার দেইন না, আমার মা ফুয়া তো, ওই যে নাগামরিচ খাইরাম, নাগামরিচ খাই, ইতা খাইলে তাইন মনে করইন আমি মরি যিমু, বুঝছইন না নি? কাঁচা মাছ, মাংস, পচা, এই যে, কোনটা বাবু, এই নেই তো। ওটা খাই যেন না, আমার মায়ে মানিয়া দেইন না। যাই হোক, আমি আপনারারে খুশি রাখার লাগি, খুশি, আম্মা, ইবা সকাল খুশি করবার লাগি কিন্তু আমি ইগুলা আপনার খাইরাম, কুনু সমস্যা নাই। ইটা আমার খানি অব্যাহত থাকবো। ইয়াল্লা, টাকা পড়ি যার গো। দেখি ওবা আটোতে। মানুষ আছে নি লাইনো? আছইন যত মানুষ। সম্মানিত দর্শক, আপনারা লগে থাকউক্কা। আম্মা, আম্মা, লাইন। আপনারা লাইনো থাকউক্কা, দর্শক। দর্শক, আপনারা লাইনো থাকউক্কা। আমার দেখি রুটি নাই, আমার কুন্তা আনিয়া যদি ঘরো থই, কাঁচা কাঁচা খাইবা লাগে। বেদিশা, বেদিশা কুনানো। এই, এ তেরা মিয়া। ইয়া, ডাকাতি ওইদিকে প্রাঙ্ক মানিক ভাই, হ্যাঁ? ও। তোমার এই অবস্থা কে করছে? আর মাতিস না গো বইন। ভিডিও একটা বানানিত গিয়া নানি অ্যাক্সিডেন্ট অই গেছে। অ্যাক্সিডেন্ট অই গেছে ভিডিও বানানিত গিয়া? ওই। ব্যাপার কিতা? গাছর উপরে উঠছিলা আর ওরা ছাদর উপরে উঠছিলা? ইয়াল্লা রে গো বইন, গাছর উপরেও না, ছাদর উপরেও না। মাটিত বানাইছিলাম ভিডিও। ও, কেমনে কিতাতে? ই অবস্থা কিলাখান অইছে? ইয়াল্লা কিতা কইতাম। ও যে আমরার গাঁওর কদর ইচ্ছা আছইন না? বেটারে লই একটা ভিডিও বানাইছিলাম। বেটায় গো বইন এক চড় মারছে, ও মাই, আমার কান ফাটাইলিছে। ও আমি হসপিটাল থাকি আইলাম। ইয়া ডাকাতি, তোমারও তো দোষ আছে। তুমি অত বড় রিস্ক কিলাখান লইলা হে? কদর ইচ্ছা চাচারে লইয়া তুমি ভিডিও বানাও। ইয়াল্লা গো বইন, কইছিলাম বেটা মুরব্বি মানুষ, বেটারে লইয়া যদি ভিডিও একটা বানাই, তে ভাইরাল অইমু। বেটায় আর বুঝছে না, না বুঝিয়া নানি ঠাস করি এক থাবা মারছে, আমার কানর আড়ি উড়ি ফাটাই দিছে। কিতা কও বেটায় বুঝে না, হে বেটায় হকলতাও বুঝে। আমরা যে ভিডিও করি না নি, দেখবায় নে গাঁওর কুনু বেটায় আইয়া মাততা না, কিন্তু ই বেটায় আইয়া মাতে। না বুঝিয়া আইয়া বেটায় মাতে নি, উপদেশ দেয় নি আইয়া। আচ্ছা রে গো বইন, হিতা বাদ দে। অখন দেখি ইদানিং তোমার ভিডিও উডিও আয় না, ভিডিও উডিও করা কিতা ছাড়ি দিছো নি, না বিয়ার দাবি শেষ? দূর রে ভাই, কিতা দেখি কিতা মাতো, ইতা ছাড়তাম, ভিডিও করা ছাড়তাম কিতার লাগি? হেদিনও তো আমি একটা ভিডিও করাত আছলাম, আইয়া কদর ইচ্ছা চাচায় বেড়া একটা লাগাই দিছইন। অবশ্যই আমি এগু এডিট উডিট করিলিছি, ছাড়ি দিমু দুই এক দিনর ভিতরে। আচ্ছা, তে ঠিক আছে, ওগু ছাড়ো। আর আমিও একটু সুস্থ অই, সুস্থ অইয়ালে আমিও ভিডিও বানাইমু, বানাইয়া ছাড়মু। কেনে, ওই যে তোমার কানর মাঝে থাবা মারি কানারে ফাটাই নিল, ই ভিডিও ছাড়ছো না নি? ইয়া আল্লাহ মালিক, ই ভিডিও একটা আমি ছাড়মু কিলা? বেটায় আমারে মারছে, আমি যদি ই ভিডিও ছাড়ি, তে মানিকর ইজ্জত থাকবো নি? দূর রে বা মানিক ভাই, অত বুঝলায় না। ইতা বেইজ্জতি কারবার নানি অনলাইনো বেশি চলে। অগু ছাড়তায় দেখলায় নি ভাইরাল অই গেলায়। ই কিতা? অউ ভিডিও ছাড়লে আমি ভাইরাল অই যাইমু? কিতা রে বা মানিক ভাই, বুঝছো নি? অতদিন ধরি ভিডিও বানাও, কিন্তু হাওয়া বাতাস কুন বায়দি যাইর, ইতা কিচ্ছু বুঝো না। একটা বালা ভিডিও বানাইলে, শিক্ষণীয় ভিডিও বানাইলে, তা শুনি ভাইরাল অইতে। না, ইতা মাইনষে দেখেও না। আর বেইজ্জতি ভিডিও, নষ্টামি ভিডিও, আর অউ যে মাইর দেওয়া, মারামারি, কাটাকাটি, ইতা যদি ভিডিও বানাও, তো দেখবা নি ইতা ভাইরাল অয়, রাতারাতি আসমানো উঠি যায়। তে আর যাও গো বইন, রিস্ক লইলিমু। আজকেউ নায় নি, অউ ভিডিওটা ছাড়ি দিমু। ওই, ওই, ছাড়ো। আর আমারে খাওয়াইও, ভিডিও ভাইরাল অইবো। দেখো নে। আচ্ছা, ওকে। তে ঠিক আছে, যাইরাম গি। দেখো এবার তুমিও নয়া ভিডিও পাইরাম, নয়া ভিডিও ছাড়িও। আচ্ছা। ও মানিক ভাই। হ্যাঁ? তোমার কানো সমস্যা না মাথার সমস্যা? ইয়াল্লা, কানো সমস্যা তো। তে হিবায়দি আইলে আবার হিবায়দি যাও কেনে? ও, মাথায় কাম করের না গো, গো। আচ্ছা, আমার সমস্যা। যাও, যাও। ইয়াল্লা, ইয়াল্লা, ওষুধ ওষুধ খাইও, ডাক্তার দেখাও। কানে গিয়া মাথাত এফেক্ট করছে। গরম গরম ভাত চাইটা খাইলাও আইয়া। ভাত খাইতাম। তে কিতা করতায় তে? ইয়া, আস্তা দিন উপাস থাকলে অইবো না কিতা? বেদনায় মরি যাইরাম পেট। যত সময় যায় খালি পেট ফুলের, যত সময় যায় পেট ফুলের। আর ভাত যখন নারো যাইবো, পেটো যাইবো, বাঁচমু নি? ইখান তো আমি বুঝরাম তোমার কষ্ট। আর কত অইলো গিয়া, আল্লাহ। না যদি খাও, বেমার পড়ি যিবায় না আরো বেশি। আমি কিতা বেমার নি এখন? তোমার চকুত কিতা লাগের আমারে? কিতা লাগের? নয়া দামান লাগের নি? ইয়াল্লা, খালি কুচাই, আল্লাহ। খালি মাত বসু না, বালা মাতলো খালি কুচাইয়া কুচাইয়া মাত। তোর ভাইয়ে মাতিও না, তোর ভাইয়ে মাতিও না, জান জানো মাঝে না, জান জানো মাঝে না। মাসো যে আইতো, ডলার পাউন্ড আইতো, ভিডিও ছাড়ছো নি কটা, ওটা বানাও, আমার তো নাই, নাই শেষ, তুমি বানাও, বানাইয়া ছাড়ো, আপলোড দাও, আইলেও আইতে পারে। ও সোনার মাই গো মাই, জান জানোর মাঝে নাই, আর হিবায়দি ভিডিওর চিন্তা কররায়। আর অউ জন্য কইলে আমি ভিডিও আপলোড দিলে, তো আমি কিলা দিলে, তো ভিডিও কই, কন্টেন্ট কই? আমি কিতা তোমার লাখান ওটা খাসা মাছ, মাংস, সবজি ওটা খাইয়া ভিডিও বানাইমু না কিতা? আল্লাহ, ছি, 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 ছি। ছি, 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 কিতা? তো কিতা কইতাম তে? অতদিন তো আমি, তুমি ভিডিও করছো, আমি খাইছি। অখন আমি ভিডিও করমু, তুমি খাইবায়। কিতা, ওটা খাসা মাছ মাংস না কিতা? পয়লা একটু দুকা দুকা করবো, বমির ভাব করবো, কন্ট্রোল রাখবায়। বুঝলে না, ভিউ অইতো না তো, ভাইরাল অইতো না। মাফ করতাম আরে, ছি, খাইয়া আমার কুনু কাম নাই, ওটা ফসা, খাসা মাছ মাংস খাইবো না নি? আল্লাহ। তুমি ভাইরাল আছলা, তুমি তোমার ভাইরাল অও। ও তো শুনে ভাইরাল দিয়া কিতা অবস্থা অইছে, দেখছো তো, টাটা পড়ি গেছে, লিভার নষ্ট অই গেছে। এমনে আইবো। কিতাই? ডলার পাউন্ড টেকা এমনে আইবো নি? তোমার খালি মুখ দেখে আইবো নি? দেখো, দেখাও। সুন্দর করিয়া গুছাইয়া কাপড় উপর সুন্দর করি পিন্দিয়াও দেখাও। মাই গো মাই, ইটা আমারে কইয়া কুনু লাভ অইতো না। আমার দ্বারা ইটা কুনুদিনও সম্ভব না। ওই জন্য আমারে কইরা আমি গুছাইয়া গাছাইয়া হাজিয়া পারিয়া গিয়া ভিডিও বানাইতাম, কন্টেন্ট বানাইতাম, আমার দ্বারা ইটা সম্ভব না। তুমি যেগুলা শুরু করছো, তুমি শেষ করো। আমি বেটা কইয়া, খাসা মাছ, খাসা মাংস খাইয়া কি ভিউ অইছে? রাতারাতি মোটামুটি কি পরিচিত অইছে। তুই আমার বউ অইয়া যদি এই কামটা করস, বুঝলে নি? তুফান অই যিবো, million billion view অইবো। ও তো আমার ভিউর দরকার নাই তো। তুমি তোমার কইলাম না, শুরু করছো, তুমি তোমার শেষ করো। কিতা রে? হ্যাঁ? কিতার বিষয় মাতো? আচ্ছা, তুমি ইটা খাইতে পারতা না, খাসা মাছ। কিতা খাইতে পারতাম না? তাই খাইবো। কিতা লাগি? আমি ক্যামেরা করমু, মোবাইল করমু। নষ্ট করিয়া, সবটা শেষ করিয়া, এর বাদে কিতা এখন একবারে মরিয়া গাতো যাইতে আমার লগে লইয়া নি? হুনউক্কা আমার মাত খান, তাইন এখন কইরা কিতা জানো নি? কইরা আমি বুলে খাসা মাছ, মাংস, সবজি ওটা খাইতাম। তানর লিভার নষ্ট অইছে, অইছে, এখন আমার টাইম তাইরা নষ্ট করতা। কে খাইতো? 2 টেকা আইবো, পেজো আইবো 2 টেকা। আল্লাহ, তার সংসার তো চলতে অইবো। তা লইয়া নানি মাথা উঠে বেড়ে ফেলাই দিমু। আর যদি ইটা মাত মাতিবে যে তা ভূত উঠছে নানি, ওটা ভূত লামা। এখনো সময় আছে, মরার গাতো যাইবে গিয়া। আমার একটা কন্টেন্ট মোটামুটি বার করিলিছইন, বুঝিলিছি। কিতা করবে? তাহলে ওই কইলে আমারে জুতা দি মারবা। তাইন আমারে জুতা দি মারবা। আর তুমি ভিডিও করবায়, আর ভয়েস দিবায়, কর্তাকে ভয়েস দিবায়। অভাব অনটনর সংসার, আগে তেরা মিয়ায় হাছা মাছ মাংস খাওয়াই, মাই গো মাই। বানাইছইন অখন পাররা না, অখন টেকা অইলা আর না। আপনারা যদি দয়া মায়া লাগে, শেয়ার দিবা, কমেন্ট করবা, সুপরামর্শ দিবা। ধরো। মাম্মা, আতলো। বেমারে কি তাই পাগল উগল অই গেলাম? ইটা কিতা মাত না, মাম্মা, ও হুনরানি। আপনে বুলে জুতা দি বাইরে, ইটা তার ভিডিও আমি ছাড়তাম, মাইনষে কিতা কমেন্ট করবো? আম্মায় তো হাছা মাছ মাংস খাইতা পারতা না, যে একটা তাই পারবো। ইটা আমিও পারতাম না রে, শুনা। মাতো না, হুনছো নি তাই? কিতা মাতে? তোর মুখ কান বন্ধ করিলা। পাগলামি করিয়া নানি, ভাইরাল অওয়ার দুধ দে গিয়া কিতা করছো? লিভার তো খাই দিছো। এখন তো দেখি আর মাথা উপর যাইবো গিয়া, হি? ইটা ছাড়িয়া নানি, বালা একটা সুন্দর করিয়া চল। আমি কি দৌড়ানি কাম দৌড়াইলাম, আমি না বুঝলাম। তোর তা গুগুবো খাইয়া তো তোর লাইফ নষ্ট করি থইছো। আমি ও কবিরাজর গেছে, ও ডাক্তারর গেছে দৌড়াইয়া তোর চাইরা বালা করতাম। তাইন বুঝইন নি আম্মা, ইটা তাইন বুঝইন না। না। তাইন আছইন খালি কিলা কন্টেন্ট বানাইতা, কিলা ভিডিও, সকালে একবার ছাড়তা, মাদানে একবার ছাড়তা, রাইতে একবার ছাড়তা, তিন বেলা খানি খাউক্কা, তিন বেলা না খাউক্কা, ইটা কুনু বিষয় না। তাইন ভিডিও তিন বেলা ছাড়াও লাগবো। ওলা একটা বানাই, তর্কাতর্কি বানাই। আম্মা দেখ না নি, আল্লাহ মারিও। লাগে না, মাইনষে হাসাহাসি করবো। চিনত নি? এমন বাইজারি বেটি মনে হয় কুনটা পাইতে না বত্তু কইয়া। ওটা মাঝে ভিউ বেশি। কিতা ভিউ? মাইনষে অরিজিনাল। দেখি বেটি হরো। দাঙ্গা লাইট নষ্ট করি। আম্মা। আম্মা না কইয়া। আম্মা ভালা করে দোকা। লিভার খানে আছে শরীর পচাই লকা মারিয়া। তবা করার ইচ্ছা করতে নাই। তবা করার ইচ্ছা করতে নাই। অত কষ্টে তিলে তিলে জীবনে মারছিলাম না, এখন তোমার খাইছলতর কারণে তুমি উড়া খাইবে। আল্লাহ। বেখাইছলত, বেশরমি, তোমারও দা মাইর অই গেল, তোমারও ই অই গেল। এটা বন্ধ করবায় নি? এটা ভিউ আইলো, এটা কন্টেন্ট বানাইলো। তোমার এই সংসারো কিতা অর না, ও কথা তুমি ভিডিও ছাড়িতায় নি ফেসবুকো। কোন ডাক্তারো গেলে ভালা অইবে, কোন ডাক্তারর গেছে ভালা অইবে, আমি ও চিন্তা শেষ। এই তোর লিভার গেছে গিয়া, কুনটা খাইয়া তুই যাইতে পারো, তাতে আর বন্ধা লাগাই থাকে, হি? আর ইটা পাগলামি মাত নানি ছাড়িয়া। ও বেটি, এক কাম করো, ভাত না রান্না, ওগুরে পেট ভরি ভাত খাওয়াও, তো মাথা ঠিক অইবো, দরকার অইলে ঘুমর ওষুধ একটা খাওয়াইয়া রানি, ওগুরে ঘুম পাতাও। আপনার কিতা মনে অয়? আমি কিতা তানরে ভাত খাওয়ার কথা কইছি না? আমি নাই বইছি কিতা লাগি? তানরে আমি তেল বাজারে ভাত খাইবার লাগি। তাইন উঠে কিতা কইন জানো নি? তাইন ভাত খাইতা না, তানর ভাত বুলে পেটে দি হামাইতো না, মুখে দি হামাইতো না। তাইন কিতা খাইতা? তাইন পচা মাছ, মাংস, ওটা যেটা আছে খাসা, ওটা খাইতা। তানর বুলে ওটা টানে, টানে। কিতা কইলে? তার ওটা টানে? জি অয় আম্মা। মনে ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এমনি বেমারি মানুষ, আরো ইয়াল্লা। বেমারি কার মাথা আছে নি তো? মোবাইল ভাঙি লিবে। মোবাইল দেও, আছে আমার কাছে আমার কথা বুঝো। এই, তোর জান বাঁচে নি, ওখান চিন্তা করতে তুই মোবাইল ভাঙি আমার কথা বুঝো গো। কিতা বুঝতাম? ওই যে খাসা মাছ, মাংস, ইটা, ইটা। দেড় করলা, ইটা, ইটা খাইতে খাইতে মুখে একটা রুচি অই গেছে তার পক্ষে। এই, হুরুবেলা তো তুই ইটা জীবনেও করছস না রে, হে? ওগো, হুনো গো। ওখানে ইটা খাইতে, রান্না বান্না ইটা খাইতে, তরকারি খাইতে স্বাদ লাগে না। আল্লাহ, ও বাচ্চা রে, আম্মা। ও বাচ্চাটারে যদি গো খালি চুলাইয়া দিতে পারতে। ও আল্লাহ গো, আমি তো খাইরাম না, প্রস্তাব দিলাম গো। আইজ তুই ছাগলর বাচ্চা খাইতে, কালকে কইবে গরু খাইতে, পরের দিন কইবে আমারে খাইতে, এর বাদর দিন কইবে তোর বেটি খাইতে, তুই তো রাক্ষস অই গেছস। আল্লাহ। রাক্ষস অই গেছস তুই। ইয়া, গুন্ড কেনে গো? গুন্ড কেনে? এবার ঘরো যা। ইয়াল্লা, ই তো লাগে তুমি আমারে খাইলিবা। ইয়াল্লা, ইয়াল্লা, ই করে মারি মারি না। ইয়াল্লা, এমনি পেট শেষ। কিতা পেট শেষ? পেট শেষ অই যা। কিতা উচিত আমার কাছে ধরিস, তারা ভাত খাই, ভাত খাই, ওষুধ খাও, ওষুধ খাই। মাইলে নরি। যা, উঠ, উঠ। তুমি খালি কাঁচা বকরির বাচ্চা খাইতাম, হইতাম তো খাইতাম না, দৌড় মারছো। দৌড় মারছো। উঠো, যাই তুমি। এই দে, এই দে। এই, পানিটা ধরিস না। তো খাইতাম না গো, আল্লাহ। আল্লাহ, পুরা গলু গলু অই গেলাম, আম্মা তাই। মাইজি, খাইতাম না গো। খাইতাম না। খাইলে শেষ, শেষ মাছিল গো, মাই গো। ইয়া মাবুদ। ভিউ, ভিউ, বিরোধ, বিরোধ করলো না। মানষে বেশি দেখলো না গো। আমরা গো, ও, নতরঙ্গি সব বাইদে মাতো গো, তুমি সব বাইদে মাতো। সব বাইদে মাতো গো। খাইতাম না গো, ইটা খাইতাম কি? ইটা ফালা জিনিস নি ভাই, ইলা। যা। আমার আঁশ শেষ, মুরগি শেষ, তারে খাওয়াইয়া বাড়ানি। বাস, এটা তো। এ বডি হইতো না, তার জীবন। বাস, এটা তো। চাচা, ওই যে গাছ, এই, এখন ভিডিও করছ কেনে? হে? দূর রে ভাই, তুমি নতুন, তুমি বুঝো না, আমারে কইও। ভিডিও এখন অফ করো। যে সময় কইমু ভিডিও করার সময় করো। মানিকরে কে ভাইরাল করছে? মানিকরে তো আমিও ভাইরাল করছি। আচ্ছা, ঠিক আছে। আচ্ছা, আচ্ছা, আমিও গাছর উপরে উঠমু। উঠিয়া নানি উঠিয়া কইমু যে আপনার ফুয়ার লগে আমারে বিয়া দিবানি কইন। নাইলে আমি অউ গাছ থাকি পড়িয়া অখন আত্মহত্যা করমু। বুঝছইন নি? তখন আপনে রাজি অইবা ডরাইয়া, এক সময় রাজি অইবা। প্রথম মানতা না, পরে গিয়া আমি ডর দেখাইমু, পরে গিয়া আপনে এক সময় রাজি অইবা। কিতা কইছি বুঝতে পারছইন? বুঝছি গো মাই, তুমি যেখান কইরায়, তবে ই গাছো উঠা তুমার লাগি খুব রিস্ক অইযিবো, বুঝছো নি? পড়িয়া যদি আত পাও ভাঙ্গো, তে আমার কিন্তু বারোটা বাজি যাইবো, কারণ আমার এমনে এখন গাঁওর মানষে পাতলা গালে। চাচা যে কিতা মাতইন, যদি রিস্ক না লই, তাইলে কিতা ভাইরাল অওয়া যাইবো নি? ইখান অবশ্য ঠিক কইছইন, আনকমন কিচ্ছু করতে অইবো। ও তো, আপনে বুঝিলাইছইন। কিন্তু রে বাপ, চাচা কিতা কইতাম, বুঝছো নি? তুমারে অত সময় ধরি বুঝাইলাম, তুমি আমার গাছর তলে খাই ঘুরে। ও সোনা গো, ও আচ্ছা, দাঁড়া লাগাও। আমার ইরন ভাইর ফুরি নি। কিতা বেটি? আজকে তুমার বিয়ার দাবি লইয়া কিতা অউ আমার গাছর তলে নি? কিতা বিষয়? ইয়াল্লা চাচা, ইটা কিতা মাতো, হে? হ্যাঁ? বিয়ার দাবি লইয়া আমি গাছর তলে থাকতাম কিতার লাগি? তে কিতা লাগি? আজকে অন্য একটা ভিডিও করমু, স্পেশাল ভিডিও, বুঝছো নি? স্পেশাল কিতা? আমি অউ গাছর উপরে উঠমু, উঠিয়া তানরে উঠিয়া কইমু যে তোর ফুয়া আমার টাইন বিয়া দিবি কি না বল। ও সোনা মাই গো মাই, তুমার সাহস গো মাই, আমি পছন্দ না কররাম, মাই গো মাই, তুমার যে সাহস, বাপ রে বাপ, অউ গাছর আগাখানো তুমি উঠবায়। তা কিতা মাতো বেটি তুমি, তুমি নিচে পড়িয়া গো মাই, তুমার আত ভাঙবায়, তুমার পাও ভাঙবায়, বাদে আমারেও কিবা দায়ী বানাইলিতায় তো। ইয়াল্লা, আপনে দায়ী অইতা কিতার লাগি চাচা? ইলাখান ভিডিও করলে না ভাইরাল অই যাইমু তাড়াতাড়ি, রাতারাতি দেখবা না। এরে গো মাই, তোর মাথাত নি বেরেল খান ফালাস না কেনে, আমি কুন্তা বুঝতাম পারলাম না। এরে বেটি, তুই ভাইরাল অইতে করিয়ার লাগি কিতা তুই মরি যিতে নি, আমারে অখানতা ক চাই, অত বড় রিস্ক লইরে তুই, হ্যাঁ? ইয়াল্লা চাচা, মরলে তো আমি মরমু, তুমার সমস্যা কিতা বুঝি না। তুমি যাও চাইন কই যাইতায় যাও, আমারে ডিস্টার্ব দিও না। তুমার রাজাইল আড়াইশো লামে কইরা। ও সোনা, আইও, আমার কুরহানো আইও। ও তুমি অনো উঠা বাদে কইবা, যাও তো। না, ই বয়স এখন অইছে না, যাওগি তুমি তুমার। ও সোনা ভাই, আমার বয়স অইছে না নি? আরো বয়স অইতো নি আমার? যাও, বুঝো তুমি, তুমি বুঝো। মাই গো, মাই, মাই। আল্লাহ রে আল্লাহ, তুমি আমারে রক্ষা করো বাবা। আমি কার কাছে যাইতাম আর কার কাছে কইতাম? আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম আসসালাম। কিতা গো বইন, বড় পেরেশান লাগের, কিচ্ছু দৌড়ার নি না, তুমি পেরেশানে দৌড়িরায়। কেউ দৌড়ার না ভাইসাব, আমার কপাল খারাপর লাগি দৌড়াইরাম। কিতা গো, কিতা গো বইন, কিতা অইছে? কও চাই, আস্তে আস্তে কও, জিরান লও, জিরান লও। ভাইসাব, হ্যাঁ। আমার ফুয়া যে তেরা মিয়া, আচ্ছা। ভাইরাল অওয়ার নিশা লাগিয়া নানি এমন এক অবস্থা অইছে ভাইসাব, ইতা ইতা খাইয়া এখন জীবন নষ্ট তার। হায় রে হায়, হায় রে হায়। অইবা নানি, নষ্ট তো অইবা। অপরূপী কুন্তা বালা নায়, ইখান জানো নি? ভাইরাল অইবার লাগি এমন পাগল অইছইন, এমন বিনাশ অইছইন, কুনটা বালা, কুনটা মন্দ, কুনটা কাঁচা, কুনটা পাকনা, কুনানো কিতা করা লাগে, ইতা কিচ্ছু না, খালি অউ যারে পাইলা, তারে বেলদারি, অউ চেষ্টা আমরা একটা ধরিলা না, আর ভাইরাল অই গেলা। অখন তো হুনো, অউ নষ্ট অইছইন না নি, একবারে মাটিত লওয়া বাদে তো বাদে আরো বালা বেশি। ভাইসাব, হউ, হউ, অতা আছে, হতা আছে, সবতা লইয়া খাইলিবো, কাঁচা মাছ, হউ, কাঁচা আচ্ছা, অখন কিতা অইছে, অখন কিতা অইছে তার? ভাইসাব রে বা, আমার ফুয়াগুর নানি লিভার নষ্ট অই গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। লিভার নষ্ট অই গেছে। সর্বনাশ। আচ্ছা গো বইন, কিতা অইছে লিভার? লিভার একবারে পচি গেছে ভাইসাব। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, লিভার একবারে। আল্লাহ, তুমি হেফাজত করো। আল্লাহ, আল্লাহ, আল্লাহ। আচ্ছা, কাম করো, ইলা লইয়া বইয়া থাকিও না, তুমি বালা একটা ডাক্তরর হাওলা লও, বালা দোয়াই খাবাও, কম চিকিৎসা করো। ও ভাইসাব, অউ বালা ডাক্তরর সন্ধানে আপনারেউ তুকাইরাম। আমারে তুকাইরায় তুমি হুনো চাই, আমারে তুকাইয়া কিতা অইতো গো বইন কও চাই? লিভারর বালা ডাক্তরর সন্ধান আমি কই থাকি দিমু, কই পাইমু? ভাইসাব, আপনার নু বাক্কা আগে লিভারর সমস্যা আছিল, ডাক্তর দেখাইয়া আপনে তো অউ ডাক্তরর গেছে বালা অইছইন, অউ ডাক্তরর সন্ধানটা দেইন না, প্রেসক্রিপশনটা দিলে অইলেউ আমার অইযিবো। ও, 7-8 বছর আগর। জি অয় ভাইসাব। নাম ভুলি গেছি, তবে ডাক্তর সাবর তানর কার্ড আর অউ প্রেসক্রিপশন অখান আমার ঘরো আছে মনো অয়, তুকাইলে পাইতাম পারি, যদি পাই নাই দি, লইয়া যাইবো নি। না, ভাইসাব, আসলে অয় না, আপনার পাও খানো ধরি। আর যেলা অউক, আমার ফুয়াগুতারে আমি বাঁচাইতাম অইবো। আচ্ছা, আচ্ছা, খাড়াও। আর যদি নাও পাই নাই নি, আমার ভাগনা এগু আছে, ই সম্বন্ধে ডাক্তর আছে, তারে জিকা করলে নাই নি, আমি বালা আরো পাইতাম পারি, বড় ডাক্তর। ভাইসাব রে বা, অখানটা করিয়া ধরো, ভাইসাব। দিমু নে, দিমু নে, আচ্ছা, হুনো, আমি কই, অনে কিতা তেরা, ইতা কাঁচা উচা খায় নি? না, না, এখন আমার ফুয়া পুরা ঠিক অই গেছইন। আগে অত বুঝানি বুঝাইছি, "ও পুত, ইতা খাইস না, ইতা খাইস না, অউ কাঁচা মাছ, অউ খাখরা, অউ সবজি, যেতা কাঁচা কাঁচা খাইয়া, অইতা খাইলে বুঝি ভাইরাল অইযিবো।" আয় রে হায়। তুরকি তা দেখানো পানিত লামিয়া নানি, অনো মাছ চিবাই চিবাইয়া খায়, অতা করছে ভাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হুনো গো বইন, অতিরিক্ত নাই নি, কুন্তা বালা নায় গো বইন, হুনো। যেতা জিনিস নাই নি, আগুনে হিজাইয়া, নরম করিয়া, ফাকফাক করিয়া, আমরা চিবাইয়া খাওয়ার কথা নাই নি। অতা কাঁচা জিনিস খাই ফালাই দের, হে মুখ দি চিবাইয়া, আমারে খান্তা কও চাই, তার লিভারটা জারবোটা কিলা, অখান কও চাই। ইতা কুন পাগলে কইয়া দে তারে, ইতা যুক্তি দিছে কে তারে, হ্যাঁ? হে আর যুক্তি দিতো ভাইসাব, ভাইরাল অওয়ার নেশায় নানি পাগল অই গেছিল। হে কিতা করে জানো নি, অতা খায় আর তার বউয়ে ভিডিও বানাইয়া দে, দুইওগিয়ে মিলিয়া এমন পাগল অওয়া অইছলা। বেটি তো বেটি ঠিক আছে, বেটি তো ভিডিও বানাইয়া দিয়া উদ্ধার অই গেছে। কিন্তু আমার ফুয়ার তো জীবনটা নষ্ট অই গেছে। তার মানে অইলো গিয়া অউ কথা যে তুমার ফুয়ার লিভারটারে নষ্ট করিয়া তুমার ফুয়ার বউ অইলা গিয়া ডলারর মালিক। অয়, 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 ভাইসাব, একবারে ঠিক কথা কইছইন, অ ভাইসাব। আমি যে কামে আপনারে আটকাইছি, অখানতা কউক্কা, আমি কিতা আচ্ছা, তুমি চিন্তা করিও না, কইলাম তো। আমি তো কইলাম, আমি ঘরো যাইয়ার। আমি অউ কার্ড আর প্রেসক্রিপশন অখান তুকাইয়া যদি পাই, আমি লইয়া আইলাম। আর যদি নাও পাই, তে আমার ভাগনারে টেলিফোন করি জানিয়া তুমারে আমি খবর এখান করতাম। আর হুনো, আরো কথা কই। ইতা ভাইরাল অইলো গি একটা রোগ, বুঝছো নি? ইতা বিনাশ। ইতা কিন্তু আটক মটক মানে না, সমাজ নমাজ মানে না, বড় গুরু মানে না। তারার খেয়াল আর নিশাও একটু যে হে ভাইরাল অইতো, দেশে বিদেশে চিনতো। দূর, দূর, ইতা না করি আল্লাহর নাম লস না কেনে বইয়া কত সময়? পরিবারে সময় দেস না কেনে কত সময়? দোকান হাটো গিয়া বো, কাজ কামো যা, ইতা না, ভাইসাব, ইতা এখন তার গারো উঠি গেছে, গারো। ভাইসাব, একটা জিনিস বুঝার চেষ্টা করউক্কা। অউ যে কইরা নানি, ভাইরাল একটা রোগ অইগেছে। অয়। আসলে আমার ফুয়ার একটা রোগ অইগেছিল। রোগ অইতো না, তে এত বড় বিপদ আমার ফুয়া গুতা করে না। ইতা মাতিয়ার এখন কিতা করবো? যেলাউ পারইন আপনে কাগজ খান জোগাড় করি দেইন না, নাইলে দেখ, দেখ, শিক্ষা, এগু দেখি আর কি অইছে, এগু দেখি আর কি অইছে। আচ্ছা, কাইন্দো না, যাও। আল্লাহর হাওলা। আল্লাহর হাওলা। কি জমানা যে আইলো রে, শুনাবো খন, কও চাই। রাস্তাত খাড় অইয়া দেখো মাতে। ইয়া আল্লাহ, অউ জাগাখানতা তো আটিয়া যাওয়া লাগবো, মেইন রাস্তাত তো উঠতাম অইবো না, ইনো তো আর গাড়ি পাইতাম না, ইখান তুমি বুঝো না কেনে? বুঝরাম তুমার কষ্টর, আমি তো সবটাউ বুঝরাম, তুমি আমার জামাই, আমি তুমার দুখ সুখ অতটা ফের ফের করো কেনে? জান না বালা, খালি ফের ফের করো কেনে? তুমি না আটরায় না কইরা অনো উবাই দিতে, অনো উবাইলে গাড়ি মিলবো নি? আস্তা দিনর মাঝে গাড়ি পাইবো নি, কও চাই। আল্লাহ। আও। আল্লাহ, আল্লাহ জপো, আল্লাহ শান্তি করবা। আল্লাহ তো জপরাম। আল্লাহ, বেমার অইলো রে বাবা, মুখর ইয়ো গেছে না। আমি বাবা নি তুমার? তুমার আমি বাবা কইছি না, আমি মাতর মাতো খান কইছি। আটো। আল্লাহ। উফ। ও মাই গো মাই, ও মাই গো, ফোনটাও ব্যাগ থাকি বার করতাম পারলাম না। একটা গাড়ি ঘোড়াও পাইলাম না, আমি ডাক্তারো কিলা যাইতাম কও চাই। আল্লাহ। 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 ও আল্লাহ। আল্লাহ। ও আল্লাহ। ও ইয়া আল্লাহ, তেরা ভাই। আল্লাহ। তুমার কিতা অইছে? আমার জামাই। হ্যাঁ? আচ্ছা, তানর কিতা অইছে ইখান কইরাম। তো তোর ই অবস্থা কেনে? ই ব্যান্ডেজ মারা কিতা লাগি? কিতা অইছে তোর? আল্লাহ গো, মাথা চুলাইলিছে গো। আতো চুলি গেছে গো। আর কুনবা দি চুলছে গো? কইছি, তুমার অত মাথা দরকার নাই। আল্লাহ। গেছলে মনে কুনু কানো বিয়ার দাবি যেন ভিডিও বানাছো, তা বানানি, তার মাইনষে মনে উড়া দিয়া দিছে, নানি? ইয়া আল্লাহ গো, ভাবি, কিতা দেখি কিতা কইরা? আল্লাহ গো, তে কিলা অইলো গো? ইলা আমি যাইমু আর মাইনষে উড়া দিত, মাইনষর ক্ষমতা। গাছো উঠছিলাম, বুঝছো নি? গাছর উপরে উঠিয়া একটা ভিডিও বানাইমু আর আমি ভাইরাল অইযিমু। আর আমার ডায়লগ একটা আছলো যে, "ওই আমারে বিয়া করা লাগবো, আর নাইলে আমি গাছ থাকি অখন পড়িয়া আত্মহত্যা করমু।" কিন্তু ইখান কইবার আগে নানি গাছর ডাল ভাঙ্গিয়া পড়িয়া আমার হাত পা ভাঙ্গি গেছে, মাথাও ফাটছে। আল্লাহ গো, ডাল ভাঙ্গি গেছে। তোর ওজন তো কম নায়, মিনিমাম তো 60-70 কেজি অইবো। ডালে নু ভর লইছে না গো। ওই, ওই। ডাল বুঝিয়া তো ধরতে আছলে বে। বুঝছিলাম না, কসমা ডাল। কই গেছলাম? আচ্ছা, কবি না, খানিস না, দোয়া করি আল্লাহ সুস্থতা দান করতা। আল্লাহ। ওই, ওই, আর তুমার কিতা অইছে? আমার কথা কইও না। আমি 420 করাত গিয়া, ভিউ বাড়াইতে গিয়া, নাম কামাইতে গিয়া, সবতা খালি খাসা, খালি খাসা। ভাইরাল অওয়াত গিয়া। ও তো দে, নাম কামানি আর ভাইরাল অওয়া সমান কথা। অখান না কইলে তাই বুঝবো নি। আল্লাহ মাবুদ। দেখিব। অখন নানি, আমার কিতা হচ্ছে? লিভার নষ্ট অই গেছে। ইন্না লিল্লাহ। তো জামাই আছলা, কিতা থাকি কিতা অই গেল। ইয়া ডাকাতি, তুমার তুলনায় তো আল্লায় আমারে বালাউ রাখছইন রে বা সোনা। আখেরি এক খানি খাইতা একবার উদাই গেছলা, ভাইরাল অইবার লাগি। অখন নারী বর ফসাই দিছো। না, বুঝছো না, আমার আইও। এরে, টাকা নু পড়ি দিব। অখন যদি আমি বাড়িত যাইগি, ডাক্তারর রিপোর্ট অখান দেখাইতে না, রিপোর্ট দেখাই ঔষধ আনতে না, বাদে নু বালা করি লিভার একবার শেষ অইযিবো। বালায় বালা লইয়া দিলাম তো আবার উদাই গেছো আবার, না রে? আরে নুরি, আমি অসুস্থ আর ডলার অইলো সপ্তাহ। আমি দিলাম কি খবর? ই ডলার দিয়া আমি কার চিকিৎসা করাইরাম? আমি আমার চিকিৎসা করাইরাম, না তুমার চিকিৎসা করাইরাম? যেলা কামাইছো ডলার ওলা তো তুমার তলে খরচ কররাম। ও মাই গো মাই, ই সময় যে বুঝানি বুঝাইতাম, ইতা কাঁচা মাছ খাওয়া বাদ দেও, কাঁচা তরকারি খাওয়া বাদ দেও, না, বউর কুনু কথাবার্তা হুনছো না, অখন মররায় নি? হি? ভাইরাল অইতে অইতে আচ্ছা, এই দেখেন এলি। তে কিতা করতাম? আমার তো দরবার করে রাস্তার মাঝে। আর? ইয়া আল্লাহ মাই। তোর রান্না জিনিস খাইলাম, কিতা ভাইরাল অইমু নি? এ? অই গেছে নি ভাইরাল? ঠাটা তো ঠিকও ফালাইছো লিভারও। ও। পেজরে তো তুললিছি। পেজর মালিক তো তুমি। ওই, ওই। তেরা ভাই এক কামর কাম করছো, নিজর নারীবর ফসাইয়া নানি, বউর পেজরে একবারে লাভবান বানাইয়া দিলাইছো, ভাইরাল করিয়া দিলাইছো। অখন তুমি যাইবায় গাতো আর বউয়ে পেজ থাকি টেকা তুলে তুলে চলবা। শাইলা, মুখ সামলাইয়া মাত। আমার জামাই মানে তো আমি, আমার জামাই জিনিস মানে তো আমার জিনিস, আমার জামাই কুনতা দিলো তুই তো আমি ভোগ করবো, তুই ভোগ কর। মাতরাম তো। ও মাই গড। মাতরাম তো আমি। ও তো। ও মাইরটা কিন্তু নানি, ও মাইরটা কিন্তু আগে যদি খাস্তায়, তে আইজ অকালে নানি নারীবর ফসে না। হুনো, আঙ্গুল দিয়া মাতছে না। আঙ্গুল দিয়া মাতছে না, পারে না। আটো। ও জিতা কই কো। ডাক্তারো যাইতাম, গাড়ি ঘোড়া পাইরাম না রে। গাড়ি ঘোড়া পাইতে না। ভাই লোক আটিয়া চলো। আইও, আমরা যেন পাইমু, অনো উঠমুনে। আর কালকে চিনবো কোন পায়? তুমি তো তুকাও কেনে, হি? লিভার করছে, আল্লাহ চোখ দুটা ফসাইলা না কেনে? তো তোর বেটি তোর বাবা চাইলাই না। খালি তোর ভাবি নেগেটিভ খালি চিন্তা করে, নেগেটিভ চিন্তা করে। ওই, ওই, আও রে সোনা, আও। ও দেখো, ও দেখো। ইবা চাও কিতা, চাও কিতা আমি বুঝলাম না। মাটি মুখা চাইয়া আটো, মাটি মুখা চাইয়া আটো। ও শালা। আর কোনবা হালুর কিছু নিকো? এ রে, আল্লাহ, মুখ ফসাইলিবা, মুখ আল্লাহ ফসাইলিবা। আল্লাহ, আইও, আমি যাইরাম না। মাত বন্ধ অইযিবো। আইরাম রে বাবা, এই বিপদ বাড়াইও না, বুঝছো নি? যাও। বাবা না, ভাই। ভাই কইছি তো। কোন লয়ে ভাই? আল্লাহ। ইয়া। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছইন নি, চাচা? ওহো, তুই তো ও মানিক নায়নি, বেরেল মানিক নায়নি তুই? ও সোনা মাই গো, তুই ই লিবাস লাগাইলে কিলা গো? তুই কুন নয়া সুরত ধরলে? নয়া কুনু বদনামি শুরু করছস নি ভাইরাল অইবার লাগি? তোর ই ভিডিও করে যে আরোগু পাগল আছিল, ইগু কই? চাচাজি, ইতা ভিডিও টিডিও করা তখন নাই। যাও করছি চাচাজি, ইতা ভুলে করছি, না বুঝিয়া করছি। হে রে, আর মাতিস না, আর মাতিস না। তারে হুদার হাইরে ডাকইন দাদা, আমারে তুমি করানি লাগতো নায়। তুমরা ভাইরাল অইতে গিয়া নায়নি, ভাইরালি পাগলামি শুরু করতে, তুমরা সঙ্গী ভঙ্গি বদলাইতে তুমরার সময় লাগতো নায়। সোনা মাই গো মাই, আমারে তুমি হুতি ভরা হিকাইরায় নায়নি? ও, বুঝছি চাচা, আপনে বিশ্বাস করতা পারইন। তা ভাইরাল অওয়ার ভূত মাথা থাকি বিদায় করি দিছি, অখন ভালা অইগেছি। ভালা অইগেছস তুই? কিতা রে? আখতা ধরি তুই অত ভালা অইলে আমি বুঝতাম পারলাম না। আচ্ছা রে, কিতা মতলব? কুন মন মানসিকতা লইয়া তুই ভালা অওয়ার নিয়ত খান করলে ক চাই? জি না স্যার, কুনু উদ্দেশ্য নাই, ডর হামাই গেছে, এরলাগি ইতা ছাড়ি দিছি। ও সোনার মাই গো, ই ভাইরাল অইতে গিয়া, ভিডিও বানাইতে গিয়া, ভিডিও বানানি পাগলামি শুরু করতে গিয়া, সোনা মাই তুমি কিতা ডরাইলায়, কিতা চকুত পড়লো? চাচাজি, ওই যে তেরা মিয়া আছে না? অয়, অয়। তেরা মিয়ার বুলে লিভার নষ্ট অইগেছে। অয়। কাঁচা মাছ, কাঁচা সবজি, কাঁচা অতা অতা খাইতে নায়নি, তার লিভার পচি গেছে। অখন হে বাঁচবো কিনা মরবো, তাও জানি না। ওই যে আমরার ইরন চাচার ফুরি আছে না, শায়লা, ভিডিও করাত গিয়া গাছো উঠছে। মাই গো। গাছ থাকি পড়িয়া আত ভাঙছে, মাথা ফাটছে। অখন ইতা দেখিয়া রে বাবা ডর হামাই গেছে। আমি ইতা ভিডিও বাডিওত নাই। হ্যাঁ, ডর হামাই গেছে। ও আইছলা, তেরা মিয়ার মা, তেরা মিয়ার মারে নায়নি, আমি ভালা ডাক্তরর দেশ দেখাইয়া দিছি, আমি রাস্তা দেখাইয়া দিছি, ভালা অইযিবো, অইতো, সমস্যা না। তবে আর বানাইতো না ভিডিও। জি না, চাচাজি। ঠিক আছে। ভালা অইতো না, ডাক্তরে কইছে নায়নি, লিভার ইগু পাল্টানি লাগে। হ্যাঁ, ইয়াল্লা, ইয়াল্লা। ইতা কিতা কস বেটা, হাছা কই দিনি। জি। লিভার পাল্টাইতে অইবো। ও সোনার মাই তো, আস্তাগফিরুল্লাহ, আল্লাহ তুমি হেদায়েত করো, আল্লাহ তুমি মাফ করো সোনা মাই। বাবা রে, এখান কথা কই। ভাইরাল অইতে গিয়া ইতা পাগলামি খান করিও না। ওই দেখরায়নি, এগিয়ে আত পা ভাঙছে, এগুর লিভার নষ্ট অইগেছে। এবলা তুমি দেখিলাও, তুমার চকুর সামনে যে দুইজন মানষর কি কর্মকাণ্ড ঘটিছে, অখানতা তুমি দেখিয়া তুমি শিখো যে আমারও একদিন অলা অইযিতো পারে। ইতা পারে না, ছাড়ো, নামাজ কালাম করো, আল্লাহ বিল্লাহ নাম লও, বুঝছো নি? সময় থাকতে নায়নি, অউ হেন্দে মূল্য দেও। দোয়া করবা চাচা। আচ্ছা। আমি যেন আর ইতা করতাম না, আল্লাহ যেন আমারে ভালা পথে চালাইন। আচ্ছা। ইতা পাগলামি টাগলামি ইতা আচ্ছা, যাও রে, যাও, খুশ অইছি। যাও, যাও, ওয়ালাইকুম আসসালাম, আল্লাহর হাওলা। হায় রে হায়, ওই যে একটা কথা আছে, নিজর মই পরারে দিয়া, আর দুই ফরিছায় কান্দে মাথাটা দিয়া। আহা হা, নিজর মূল্যবান সময় কাটাইছইন নারিং বিরিঙ্গি, আর অখন একজনর একটা ঘটের আর রটের। না, তেরা মিয়ারে তো একবার দেখা না। ইলা যদি অবস্থা, তে তো একবার দেখিয়া আইতাম অইবো। পারে না, একজন মুমিন হিসাবে, একজন আল্লাহ। ও আল্লাহ রে, ও আল্লাহ, আমি কিতা করতাম গো মাবুদ, আমি কুন্তা বুঝরাম না, আমি বারবার বুঝাইছি, ও বাবা। ফিতনা করেন নি তোমার? ও বাবা, পুত, পাগলামি খান করিস না, তুই পাগলামি করিস না। কিন্তু আমি কুন্তা বুঝি না, আপনে কিলা কিতা আমার জামাইর চিকিৎসা করবা? আপনে যেলা পারইন অলা আমার জামাইর চিকিৎসা করবা। ও বেটি, আমি তো বইতাম চাই না। আমি আর কম চেষ্টা করলাম নি বেটি, গরু, বাছুর, হকলতা বেচলাম, বাড়ি কইতে গেলে বেচি নিলাম। এখন কও চাইন, কে লিভার দিলাইবো, কেউ লিভার দিব নি? আমি আমার লিভার আমার জামাইরে দিলাইমু, আম্মা। কিতা মাতো তুমি, লিভার দিলাইবায়? ও ভাইসাব, আইছো নি, আমার ফুয়ার অবস্থা বেশি ভালা নায় রে। আচ্ছা। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সাত মিলছে নি রে পুত এবলা। ভাইরাল তো অইছো রে বাবা, আফসোস আর রইছে না। তুমার ইচ্ছা স্বাধীন আল্লাহর রহমতে বেরেল অইছো রে বাবা। যে বুতলামি শুরু করছিলায়, অখন কিতা বেটা, কিতা অবস্থা? কার মাইয়া আছইন আর কার বাপ আছইন তুমারে অউ জানখান বাঁচাইবার লাগি, হ্যাঁ? ও ভাইজি, তুই যে ধরন দেখিয়া মাতের, ধরন দেখিয়া। ইয়াল্লা, কদরি চাচা আইছইন। চাচা। ও। আসসালামু আলাইকুম, বাবা। ওই, আসুন, আসুন। কান্দিও না। ও বাবা। বাবা রে, ও পুত, অখন কান্দিরায় বাবা, বিশ্বাস করো, ভিতরে ভিতরে ফাটা করে। বাবা রে, ভাইরাল নায়নি, এমন এক রোগ রে বাবা, যারে ধরছে নায়, একবারে বেইজ্জত করি ফালাই দিছে, নেস্তেনাবুদ করি ফালাই দিছে। ইগে মান, সম্মান, ইজ্জত সব ধুলিস্যাৎ করি ফালাই দেয়। আর ওই দেখো চাই, অখন অইছেটা কিতা? ও ভাইরাল অইতে গিয়া রে বাবা, হক্কলতা খাসা খাইছো। তুকাইছো না, ভাইরাল অইতে, ভাইরাল। আইজ অইছে কিতা? একবারে ফসি গেছে লিভারটা। ও কিতা বিনাশ করে। আমার জামাই কিতা অইবো? ওরে যাই। হ্যাঁ? এ যারে বল। কিতা, ও না, কিতা রে হু? কোনোদিন এমন ভাইরাল কেউ অউক না। আচ্ছা। না বুঝিয়া না জানিয়া অইতো ইটা খাইয়া ভাইরালর লোভে। আচ্ছা। নিজর জান দেউক না। সংসার নষ্ট করুক না। আরে, আল্লাহ।